เป้าหมายแห่งการเผยแผ่ความดี นำความดีไปแทรกไว้ในจุดที่มีความดีไม่มาก ค่อยๆ เจือจางจนกระทั่งความไม่ดีนั้นหายไป เหลือแต่ความดี หรือมีดีมากกว่าไม่ดี ขอความเจริญในธรรม และความผาสุกทางใจ จงได้มาบังเกิดมีแก่ท่านสาธุชนคนดี ผู้เจริญในศีลในธรรมทุกท่าน พร้อมกันนี้ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระพุทธเจ้า คุณพระธรรมพระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทวิชาความฮู้ บุญศีลบุญตาน สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระสยามเทวาธิราช พระบรมธาตุดอยสุเทพ และครูบาเจ้าศรีวิชัยเป๋นต้น ขอได้โปรดมาอภิบาลปกปักฮักษา พระสงฆ์พระเจ้า พระเณรเถรน้อย และท่านผู้รับฟังรายก๋านทุกคนทุกท่าน หื้อปากั๋นมีความสุขก๋าย สุขใจ๋ เหมือนกั๋นทุกต๋นทุกองค์ ทุกผู้ทุกคนตลอดกาลนาน มาแถมแล้วเน่อ เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเยี่ยมมาใจ๋ ท่านสาธุชนคนดีตังหลาย เถิงบ้านเถิงจอง เปื้อเอาธรรมะแบบรากหญ้าแบบธรรมดา มาหื้อป้อแม่ปี้น้องตังหลายฟัง ก่อนตี้จะได้ฟังนี้ ขอเจิญจวนมวลพุทธบริษัทตังหลาย ไหว้พระเหมือนกับนักมวยไหว้ครู ระลึกเถิงครูบาอาจ๋ารย์ก่อน ผู้ตี้ไปแสวงหาสัจธรรม สี่อสงไขยป๋ายแสนมหากัป และ 10 จาติปางสุดท้าย ได้เกิดมาเป๋นพญาเวสสันตระ ตานเข้าของทรัพย์สมบัติ สละบัลลังก์ ไปบวชเป๋นพระฤๅษี ตานเมีย ตานลูก บำเพ็ญขนาดหนัก จ๋นได้ตรัสฮู้ เฮาไหว้ครูบาอาจ๋ารย์เหียก่อนเน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกาวิทู อนุตตะโร ปุริสะธัมมะสารถี สัตถา เตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิฏฐัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลิการะณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม ดีใจ๋ตี้ได้มีโอกาส เอาน้ำธรรมกำสอน มาฝากมาฝังหื้อปี้น้องตังหลายได้ฮับทราบ และมีความเข้าใจ๋เรื่องศีลเรื่องธรรม จึงขอเจิญจวนมวลต้านผู้ใจ๋บุญตังหลาย พยายามเต๊อะ เมื่อเฮาได้ฮับข้อมูลตี้ถูกต้องแล้ว แต่ก่อนเฮาก็กึ๊ดไปอย่าง เพราะเฮาบ่ได้ฮับข้อมูล เฮาบ่มีความฮู้ อย่าไปฟั่งกึ๊ดสั้นกึ๊ดยาวอย่างเตื้อ ปฏิบัติไปใจ้ๆ จะไหว้พระกา จะฮับศีลกา จะกิ๋นจะตานเต้าใดก็ทำไปเรื่อยๆ อย่าไปทำเปื้ออวดหื้อใผ ทำเปื้อตั๋วเฮานั้นเอง ถ้าตั๋วเฮาทำไปหวังหื้อคนอื่นฮู้ คนอื่นหันนั้น ก็ยังบ่แต๊เตื้อ เฮาทำเปื้อของเฮา เกยนำไปเตสน์หื้อปี้น้องตังหลายฟังหลายตี้หลายตาง มีความเข้าใจ๋ผิด กึ๊ดว่าหื้อตานอย่างเดียวมันจะกุ้มกู้อย่าง มันเป๋นไปบ่ได้ ป้อก็เข้าวัดเข้าวา แม่ก็เข้าวัดเข้าวา ลูกยังบ่ดีเอี้ย อันนี้คือเข้าใจ๋ผิด ก๋านเข้าวัดเข้าวานั้นมันเป๋นก๋านป้อมเป๋งหน้าตี้ของใผของมัน กิ๋นก็กิ๋นแล้ว ตานก็ตานแล้ว เสาวิหารก็เอา คือแต่ก็เป๋นเจ้าภาพ ฮับเป๋นเจ้าภาพก๋ำแปงเถิงสองห้องสามห้องก็ยังมาเจ็บ มาเมื่อยอยู่ มาไข้อยู่ อันนี้คือคนได้ฮับข้อมูลตี้บ่ถูกต้อง ไปกึ๊ดว่าก๋านหื้อตานนั้น จะทำหื้อหายจากโรคภัยไข้เจ็บ มันบ่ใจ้เจื้อนั้น อันใดก็ปออันนั้น จึงฝากฝังไว้หื้อปี้น้องตังหลายได้พินิจพิจารณา วันนี้จะได้นำเอากำบ่าเก่าตี้เปิ้นว่า เป๋นข้อเตื๋อนใจ๋ ตี้อาจ๋ารย์เปิ้นเขียนหื้อตุ๊ลุงอยู่ 10 ข้อ แล้วตุ๊ลุงมาต่อแถม 30 ข้อ เป๋น 40 ข้อตวยกั๋น ได้อธิบายไปแล้วพ่องแล้ว เช่น อย่าหันแก่ตั๋ว อย่ากลัวลำบาก อย่าอยากของคาว อย่าสาวหาเรื่อง อย่าเลี่ยงความจริง อย่าเลี่ยงความจริง อย่าอิงผู้อื่น อย่าตื่นข่าวลือ อย่าถือตั๋วเก่ง อย่าเบ่งกิ๋นฟรี อย่าหนีป้อแม่ อย่าแส่หาความ อย่าซวามหาเหตุ อย่าเจตนาฮ้าย ตุ๊ลุงได้อธิบายมาเถิงว่า อย่าอิงผู้อื่น ได้หกข้อแล้ว วันนี้จะอธิบายข้อ 7 กับข้อ 8 อิงผู้อื่น วันนี้ว่าอย่าตื่นข่าวลือ อย่าถือตั๋วเก่ง ผู้ปฏิบัติธรรมแล้วเปิ้นบ่ตื่นข่าวลือ โรคไข้หวัดนก โรคซาร์ รัฐบาลใหม่จะยึดเอาเงินก๋องทุนเงินล้าน อันนี้บ่ได้อู้เถิงก๋านบ้านก๋านเมือง เพราะว่ามีคนมาถาม รัฐบาลก็เหมือนป้อเฮาแม่เฮา เฮาซื้อเกิบหื้อลูก เฮาซื้อเสื้อหื้อลูก เฮาจะยึดคืนได้ก็ บ่หื้อลูกได้ใส่เกิบ บ่หื้อลูกได้ใส่เสื้อ เพราะว่าข่าวลือมันออกกับกั๋น ทำหื้อคนวิตกวิจารณ์กั๋น กิ๋นบ่ลำนอนบ่หลับ บ่ม่วนใจ๋ ซึ่งบางอย่างมันเป๋นไปบ่ได้ ฝนตก มันตกหนักคืนฮุ่ง น้ำมันเหลือใจ๊ เหลือน้ำเหมือง เหลือคลองแล้ว มันก็ล้นออกฝั่ง แล้วจาวบ้านจาวจองก็แตกตื่นกั๋นว่า เปิ้นเปิดเขื่อน เขื่อนแม่แตงพ่อง เขื่อนแม่งัดพ่อง วู่วามโอ่โอนกั๋นไปอยู่ติ๊กๆ ของอันใดตี้มันบ่มีเตื้อ แล้วไปแตกตื่นกั๋น ทำหื้อจิตใจ๋ไขว้เข ทำหื้อจิตใจ๋บ่มีสมาธิ ลองสังเกตผ่อนักมวย ถ้าจิตใจ๋แตกแล้ว ก๋ำลังวังชาก็อ่อนไปตวยกั๋นหมด ต้องทำจิตใจ๋เข้มแข็ง อย่าไปแตกไปตื่นกั๋น โรคภัยไข้เจ็บมาเบียดเบียนตังร่างก๋าย สมมติว่าเป๋นโรคเอดส์ตี้เปิ้นเป๋นกั๋น ในหนังสือพิมพ์เปิ้นก็ลง เอดส์ป้องกั๋นได้ เปิ้นถึงบอกหื้อแล้ว วิธีป้องกั๋นเอดส์นะก็หื้อไปตี้ไหนหื้อซุกเกิบเหีย มันป้องกั๋นได้ มันแก้ปัญหาได้ แต่คนถ้าเป๋นแล้วก็ผอมลง ผอมลง วุ่นวายกับโรค ใจ๋ไปจดไปจ่อมันก็อายุบ่ยืน ถ้าเป๋นแล้วปกปิดไว้เหมือนกับใผบ่ฮู้นี่ ทำก๋านทำงานอย่างอื่น โลกใบนี้มันบ่ใจ้ของใผ ใผใค่อยู่ก็อยู่ ใผใค่ต๋ายก็ต๋าย ใผใค่ไปก็ไป มาก็มา นาปั้นนี้บึดเป๋นของคนนึ่ง บึดเป๋นของคนนึ่ง อยู่อย่างสบายน่ะ มันก็บ่ล่ำเป๋นหยัง ข่าวลือนี่ ขอเมตต๋าผาลมกับปี้กับน้องต่างๆ มันเกิดกั๋นขึ้นตี้ไหน หื้อปากั๋นดับดีสี่ขาเหีย ดับดีสี่ขาเหีย หื้อปากั๋นจ้วยดับ มันเป๋นไฟชนิดนึ่ง ลุกลาม แม่นบ่แม่นบ่ฮู้ ปากั๋นไปต๋ายจัดนัก มีกระต่ายตั๋วนึ่ง เมื่อวันนอนอยู่ใต้ต้นต๋าล พอหลับไปสักพักนึ่ง หน่วยต๋าลหล่นใส่ใบต๋าล สะดุ้ง ล่น หมู่สัตว์ต่างๆ ถามว่าล่นอะหยัง มันว่าแผ่นดินล่มไปหมดแล้ว บ่เหลือแล้ว อยู่บ่ได้แล้ว ตี้ไหนเป๋น มันสูงมันดอน หื้อปากั๋นไปอยู่หั้น ปะเสือก็บอกหื้อเสือ ปะกวางก็บอกหื้อกวาง ปะฟานก็บอกหื้อฟาน ปะใส่สัตว์ตั๋วน้อยตั๋วใหญ่ บอกหมดว่าแผ่นดินล่ม แผ่นดินล่ม ปากั๋นล่น ขึ้นดอย ตกดอยตกห้วยต๋ายกั๋นเป๋นระเนระนาด โดยตี้บ่มีเหตุบ่มีผลหยังสักอย่าง อันเนี้ยตี้อาจ๋ารย์ประดิษฐ์เขียนหื้อตุ๊ลุง มันเป๋นไปอย่างอี้ อย่าอิงผู้อื่น อย่าตื่นข่าวลือ ไปฟั่งฟังเตื้อ คนตี้ตั้งใจ๋จะทำก๋านทำงานก็ยังมีอยู่ ยังเหลืออยู่ บางคนตั๋วมีความกึ๊ดลามก กึ๊ดตี้บ่ดี ไปหันใส่เปิ้นก็ว่าหื้อเปิ้นเหมือนกับตั๋วเองกึ๊ดบ่ถูก ไปปักปั่นข่าวลือ แล้วก็ปากั๋นตกล่มตกจ๋ม บางทีก็ก๊วยต๋ามปกติจะออกปี๋ตังบน ล้วยต้นนั้น เปลือกมันบาง มันก็ปดออกตางข้าง ก็ลือกั๋นว่าเป๋นกล้วยวิเศษ เอาธูปเอาเตียนไปปักขอเลขหวยกับกล้วย ถือว่าเป๋นกล้วยวิเศษ กล้วยดีกล้วยงาม หมาออกลูกผิดปกติ มีสี่ขาห้าขาพ่อง ก็นับเป๋นเลขหมด อันนี้ส่อหื้อหันว่าเป๋นคนปั๋ญญาอ่อน เปิ้นจะฉ้อก็ง่าย เปิ้นจะโกงก็ง่าย คนจ๋ำพวกนี้ เป๋นข่าวลือ ความจริงแต่มันบ่เป๋นอย่างอั้น ปรากฏตางธรรมชาติ สื่อมวลชนนี่ก็จั๊กสำคัญ ไปออกข่าวหื้อคนเลื่องลือกั๋น แล้วพอได้บ่เป๋นกิโลน้ำมันหยังก็มาว่าหื้อจาวบ้าน ตั๋วเองเป๋นคนปลุกระดมจาวบ้านหื้อไปเจื้อ ธรรมชาติสร้างหื้อไว้ ต๋ามีสองแก่น คือผ่อเหียแก่น หลับเหียแก่น หูมีสองข้าง หื้อฟังเหียข้างนึ่ง ข้างนึ่งหื้อตึดไว้ก่อน ฟั่งไปผ่อ ฟั่งไปได้ยินตึงสองข้างเตื้อ ข่าวลือ อย่าอิงผู้อื่น อย่าตื่นข่าวลือ เปิ้นว่ามันบ่ดี ตื่นไปเลย ตี้ฮ้องว่ากระต่ายตื่นตูม กระต่ายตื่นตูม มันบ่มีเป๋นอย่างอั้น บางทีมันก็มี มันปรากฏตางธรรมชาติ อะหยังเกิดตี้ไหนตี้ไหนก็ว่าเป๋นของวิเศษ ตุ๊ลุงว่านะ ใผจะว่าก็ต๋ามเต๊อะ ตุ๊ลุงเป๋นคนว่านะ อะหยังจะมาวิเศษเต้าคนนี่ตึงบ่มีละ คนใดคนนั้นนะ ตุ๊เจ้าต๋นบุญพ่อง หน่อนางหางไม้วิเศษพ่อง ใผก็จ้างเต๊อะ จะมาวิเศษเต้าเฮานี่บ่เต้าเฮาสักคน ใผจะมาวิเศษเต้าคนนี่ตึงบ่เต้าสักคน ลองผ่อเต๊อะ สิงสารสัตว์อยู่ในแพะในป่า ไปยิงเปิ้นมากิ๋น แล้วเสือนี่กิ๋นคน มันกิ๋นแล้ว มันอิ่มแล้ว มันก็ยั้งละ อันคนนี่มันบ่ยั้งลูก มีแล้วมีแถม เอาแล้วเอาแถม ถูกหวยได้จะเป๋น 30-40 ล้าน งวดหน้ายังซื้อแถมอยู่ กะเดี๋ยวว่าจะปอยังบ่ปอเตื้อ ยังซื้อแถมอยู่ ซื้อนักเหลือเก่า เสี่ยงไป 400-500 ถูก 200,000-300,000 ได้เงินมาแล้วกะเดี๋ยวว่าจะยั้ง ซื้อแถมเป๋นหมื่น จาก 400-500 มาเป๋นซื้อเป๋นหมื่น มันตึงบ่เต้าคนสักอย่าง แมงมันอยู่ปื๊นดินปู๊น พอหน้าแล้งมาหน้อยเอาแล้ว เขาบก เสียม เปียด ปาก ไล่ไปขุดของเปิ้น แมงมันยังบ่มีเต้งเตื้อ ยังมีก้าแยบมัน ขุดมาดองกิ๋นละ เอาไปขายละ บ่มีใผนะ เพราะฉะนั้น ขอหื้อเจื้อตั๋วเก่านักๆ เต๊อะ ผักไม้ไส้เคือ บ่มี บกขี้ดิน ซอยขี้ดิน เอาเปิ้นมาหว่าน หว่านแล้วปลูก หดน้ำใส่ปุ๋ยหื้อเปิ้นใหญ่มา หลกเปิ้นมากิ๋นเนี่ย ผักกาดกิ๋นคนนี่บ่เกยหัน หันก้าคนกิ๋นผักกาด ปูป๋าอยู่ในน้ำ เอาจ๋นได้ บ่ได้วิธีนึ่ง ก็เอาวิธีนึ่ง อะหยังจะมาเต้าคนตึงบ่เต้าแล้ว จะไปดูแควนตั๋วเก่า จะไปประมาทตั๋วเก่า เกิดมาเป๋นคนตึงเตื้อ หื้อเป๋นคนต่ำคนยอก คนบ่มีสติปัญญา ปัญญา ข่าวเปิ้นลือกั๋นมาก็เจื้อเปิ้น แต๊บ่แต๊บ่ฮู้ ฟั่งอวดฟั่งอ้างเตื้อ มีขโมยสี่คน เปิ้นป่อยออกคอกมา อยู่จังหวัดนึ่ง แล้วมาถูกคอกแถมจังหวัดนึ่ง จะไปบ้านตั๋วเก่าก็บ่มีสตางค์ก้ารถ เตียวก็ไก๋ ในสมัยโบราณปู๊นน่ะ เมื่อรถบ่มีอย่างบ่าเดี่ยว ก็จวนกั๋นอย่างว่านะ ปากั๋นขูดหัวบวชเป๋นตุ๊เจ้า เตียวตาง โดยกิริยาอันอ่อนอันน้อม ไปปะใส่วัดนึ่ง เป๋นวัดตี้บ่มีตุ๊เจ้า เพราะเจียใดวัดก็จัดใหญ่ ศรัทธามีเป๋น 700-800 หลังคาเฮือนบ่มีตุ๊เจ้า เพราะว่าศรัทธาจ้างคุยตุ๊เจ้า ถ้าป้อจายบ่คุยก็แม่ญิงคุย สะปะสะปืน ตุ๊เจ้าต๋นใดงามๆ ดีๆ นึ่ง จุเปิ้นออกมาสิกละวัดละวาหื้อก็มี บางทีก็เป๋นพระตุ๊เจ้าลักพระเจ้าไปขาย ศรัทธาไล่ โอ้ จ่อมยกจ่อมยอ บึกก็เปลี่ยนตุ๊หลวง บึกก็เปลี่ยนตุ๊หลวง นักโทษสี่คนนี้ไปย้างวัดหั้น หันวัดร่มรื่นดี ศรัทธาป้อออกแม่ออกหันตุ๊เจ้า โอ้ นุ่งผ้าสีหยังก็ต๋ามเต๊อะ เอ้า เป๋นตี้น่าศรัทธาเลื่อมใส ก็เลยเข้าไปถาม เอาน้ำเอาท่าไปเกนหื้อตุ๊เจ้า อู้ไปอู้มา เป๋นว่าขอตุ๊เจ้าอยู่วัดหื้อ จะอุปัฏฐากอุปถัมภ์ ตุ๊เจ้านักโทษสี่คนก็ได้ท่า นัดกั๋นไว้ ปฏิบัติศีลอย่างเคร่งครัดเลย โอ้ กำนั้นก็ลือไปเถิงบ้านเหนือบ้านใต้ คนก็ปักปั่นกั๋นไป ทั้งๆ ตี้บ่ได้ทำประโยชน์อะหยัง เพียงแต่เสงี่ยมเจียมตั๋วเต้าอั้น บ่ได้สร้างวัดสร้างวาหยัง บ่ได้สั่งสอนคนหยังสักอย่าง แป๋งแต่วัดอย่างเดียว หรือบ่อย่างอั้นก็บ่เฮียนนักธรรม บ่เฮียนบาลีหยังสักอย่างในวัด กิ๋นๆ อยู่ๆ ป้ำเป็งภาวนา คนก็มาทำบุญอยู่เปื้อเปื้อ เมินเข้าเมินเข้า นิสัยเก่ามันยังค้างอยู่ เกยกิ๋นเหล้ากิ๋นยา เกยม่วนเกยงันยังค้างอยู่ โอ้ ก็มาปรึกษาหารือกั๋นว่า เฮาเนี่ย เมาถือศีลกิ๋นเพลิน เกิดเฮาเกยสนุกสนานกิ๋นเหล้ากิ๋นไก่กั๋น บ่าเดี่ยวบ่ได้กิ๋นสักอย่าง อดอยากปากแห้ง กิ๋นกะตี้เปิ้นเอาใส่บาตร ก็หาวิธีอะ คนก็มาดูเมื่อดูหมอ ปึ๊กปึ๊กปึ๊ก สีเตียนหื้อเปิ้นปู๋จาพ่อง กะอั้นกะอี้ ว่ากั๋นไปละเคร่งครัด สี่คนนี้ก็นิสัยเก่าเกิดขึ้นมาแล้ว นัดบอกหื้อศรัทธาว่าแถม 7 วันเนี่ย ฟ้าจะมืด 7 วัน 7 คืน ห่าจะลงกิ๋นคน อาตมาเขาจะลาป้อออกแม่ออกไปก่อน บ้านนี้มันตกขึดตกจามาเมินแล้ว โอ้ ศรัทธาก็บ่หื้อเปิ้นไป ไหว้หอนวอนตุ๊กขอตุ๊เจ้าอยู่ตี้นี่ก่อน โผดผายศรัทธาก่อน อย่างนี้จะได้บ่หื้อมืด 7 วัน 7 คืน บ่หื้อห่าลงกิ๋นคน มันมีวิธีเดียวเต้าอั้นน่ะ เถิงวันนั้นวันนั้น หื้อป้อออกปากั๋นอยู่ในบ้านของใผของมันเน่อ อย่าไปออกบ้านไปตี้ไหนเด็ดขาด บ่เมื่อว่าวัน บ่ว่าเมื่อคืน ใค่บ่หื้อห่าลงกิ๋นคนนี่ก็มีวิธีเดียว ต้มไก่ต้มเป็ด เอาเหล้าเข้าวางไว้หั้น ห่ามันเป๋นนิสัยบ่ดีอยู่แล้ว มันมาหันเป็ดหันไก่ มันหันเหล้าหันยา มันก็จะมากิ๋นเป็ดกิ๋นไก่ กิ๋นเหล้ากิ๋นยาเหีย มันก็จะไปอะ บ่กิ๋นคนละ อันเนี้ยข่าวลือออกไป คนก็ปากั๋นเยียะแต๊ ต้มไก่ต้มเป็ดเอาไว้ตี้ประตู๋วัดนั่น เอาเหล้ามาตั้งไว้หั้น เมื่อคืนมาบ่หื้อใผออกวัดออกวา ออกบ้านออกจองไปไหน ต่างคนอยู่บ้านใผบ้านมัน ห่าจะมากิ๋นเป็ดกิ๋นไก่ ห่าสี่ตั๋วตี้อยู่ในวัดได้จังหวะ ก็ปากั๋นออกวัดมาไปปะใส่เป็ดใส่ไก่ กิ๋นเหล้า เอาเหียแล้ว ฮ้องเพลงกั๋นเยอะๆ ย่าๆ บ้านหั้นมีละอ่อนคน มันอยู่ตี้บ้านเหนือปู๊น แล้วมาได้เมียบ้านใต้เพ่ มันไปบ้านไปใจ๋ป้อมันแม่มันหลายวันละ มันบ่ได้ฮู้เรื่องกับเปิ้น มันก็มาปะใส่ ห้าสี่ตั๋วนั้นกิ๋นเป็ดกิ๋นไก่กิ๋นเหล้า ฟั่งไปบอกหื้อจาวบ้าน จาวบ้านก็บ่เจื้อ เพราะห้าสี่ตั๋วนั้นบอกว่าคนใดมาออกบ้านมาจะเป๋นบ้าเป๋นบอเนี่ย ก็ปากั๋นระดมบอกหื้อละอ่อนนั้นเป๋นบ้ากั๋นอย่างหมด ว่าได้หัน จะใดก็ได้หัน โอ้ ปากั๋นใส่ร้ายป้ายสีละอ่อนคนนั้นเป๋นดีเอ็นดู ทั้งๆ ตี้บ่มีโต้ษ ห้าสี่ตั๋วนั้นเป๋นคนมีโต้ษ ปอบ่หลับบ่นอน บ่ออกบ้านออกจองไปไหน ว่าจะใดก็บ่ฟัง นาบโต้ษละอ่อนคนนั้นเป๋นผีบ้าอยู่ เพราะตุ๊เจ้าเปิ้นสั่งไว้แล้ว แจ้งบ่แจ้งก็ปากั๋นมาหาตุ๊เจ้า ละอ่อนคนนั้นก็บอกว่าตุ๊เจ้าตั๋วนั้นอยู่หั้น ตุ๊เจ้าตั๋วนี้อยู่นี่ กิ๋นไก่กิ๋นเป็ดกั๋น โอ้ ป้อออกเอย เฮาตึงบอกหื้อแล้ว อย่างนี้จะใดนี่ อาตมาจ้วยหยังบ่ได้เน่อ บอกหื้อจะไปออกบ้านออกจองไปไหน ยังออกอยู่ อาตมาบ่ฮับรองเน่อ คันอย่างอี้ลำเหลือก็อยู่บ่ได้ละ จะอันตรายใหญ่ละ อาตมาขอลาก่อน เขาก็หลงอะ ข่าวลืออย่างว่านะ หลงตุ๊เจ้า ว่าตุ๊เจ้าเป๋นคนดี ละอ่อนคนนั้นเป๋นคนบ่ดี ขอหื้อตุ๊เจ้าแก้หื้อ ตุ๊เจ้าก็ เอ้า มาหาอาตมา เกี้ยวเกี้ยวเกือบคู่กั๋นต๋า มึงหันก็แต๊กา แต่คืนนี้หันแต๊นะ อู้แถมสองเตื้อสามเตื้อก็ยังหันอยู่ แถมกำเอาพริกแต้ทุบเข้าปาก เกี้ยวเกี้ยวคู่กั๋นต๋าแถม ถามหันอยู่ก่อ หันตุ๊เจ้ากิ๋นเหล้ากิ๋นเป็ดกิ๋นไก่ หันอยู่ คู่แถม เอาเข้าเข้าต๋าจ๋นปวดตุกปวดบวมปวดป่อง ถามเข้าถามเข้า ในตี้สุดมันจะต๋ายละ แก่นต๋าจะบอด ก็เลยบอกว่าบ่หัน ตุ๊เจ้าบ่หัน ตุ๊เจ้าเป๋นคนดี ข้านี่เป๋นคนบ่ฮู้เรื่องฮู้ราวหยัง ว่าไปเรื่อย ก็เลยไปเจื้อตุ๊เจ้าแถม เอาคนดีๆ เป๋นคนบ้าไปเหีย โอ้ มีแถมหลายรสหลายเรื่องเน่อ ป้อออกแม่ออกเน่อ ตุ๊ลุงนี่กำดีๆ จะเล่าหื้อฟัง ฟังไว้เต๊อะ ข่าวลือนี่ฟังหูไว้หูนี่ก่อน ฟังเตื้อ บางทีมันก็เป๋นเรื่องของเฮา ก็บ่ถ้าเอามาเปาะมาป้อหยังต่อกั๋น เอาละน้อง ป้อออกแม่ออก ปี้น้องศรัทธานายกตังหลาย